ช้ามื้อนี้ผู้ข้าพระคำพระสมมาบริเวณงานบุญวัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาลนะ ตอนนี้กำลังทำพิธีได้ ทำพิธีถวายกองบุญ จะเบิ่งบุญกฐินมื้อนี้ บุญกฐินวัดถ้ำเจ้าหัว บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ วัดครูบากวย วัดครูบากวย หรือว่าหลวงพ่อเรียบนั่นล่ะ แต่หลวงพ่อเรียบเพิ่นตุยอะได้ เหลือแต่ครูบากวยเป็นเจ้าวัดวัด นี่คือภาพบริเวณในศาลาวัดได้ มื้อนี้กฐินก้อม พี่น้อง กฐินก้อม กฐินน้อย ว่าง่าย มาทอดวัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาล ได้ผู้ข้าพระคำพระสม ได้เอาภาพบรรยากาศในงานวัดถ้ำเจ้าหัว มาให้เบิ่งมาให้ชมได้ ผู้ข้าก็เป็นคนบ้านอ่างได้ ได้มาในงานบุญวัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาล ครูบากวยก็มีศักดิ์เป็นน้องชายผู้ข้าพระคำพระสมล่ะ เพิ่นเป็นเจ้าวัดวัดอยู่นี่เนาะ วัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาล นี่คือภาพภายในงานนะ งานบุญกฐินวัดถ้ำเจ้าหัว จัดแบบเรียบๆ ง่ายๆ ได้ บ่มีมหรสพครบงานใด บ่มีการฟ้อนการรำ บ่มีเครื่องเสียงใด นี่คือภาพบรรยากาศในงานบุญกฐินวัดถ้ำเจ้าหัว บ้านนาอ่าง งานบุญมีประจำปี มีทุกปีได้ นี่ก็คือภาพในงานบุญเพิ่นละ นี่คือศาลาได้